มวัฒนตกเถอะคือโพเตียงลายกวนประกาศมวยกับอายุสมอยยันโยเมนอายุเวงยังรวยเปรียบสาปีวันนาสมอยยันโยเมนเปือสมบัติกายสระภูคองอ่อยเหยียดนี้ไปคือสมฆะสมอยยันโยมสมกายสบายจันปูนคือเปรียบสมอยยันโยเมนกำลังสถียรกำลังปัญญาโพเทียงลายกวนประกาศในวัดทันโตโจยจำเริญบันเทียนตอนเย็นโยมลูกเมียสารนึงเพรียีอุปาสิกาลึงจำเริญรงเทียงกดหนึ่งเจ้าเจ้าผมไปเรียงเรียนตะเกียบการนอนตีเลยอันโมตินีเนโมตัสสะภิกขะเวโตอรหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวโตนิโมตัสสะภิกขะเวโตอรหะโตสัมมาสัมพุทธัสสะខ្ញុំព្រះអង្គកំពុងអញ្ជើញនមស្ការចំពោះព្រះអរហន្តសម្មាសម្ពុទ្ធមួយដំណើរដោយព្រះធម៌និងព្រះអរិយសង្ឃដោយសេចក្តីគោរពបន្តកំពីបន្តនមស្ការដោយសង្ខេបនិទោញាតិញោមជាពុទ្ធបរិស័ទជាពិសេសគឺញោមឧបាសកមានសារណនិងភិក្ខុជាឧបាសកានឹងចម្រើនពីដើមនេះគឺជាយហថាចិត្តពេលរដូវកាលដែលតាមទំនៀមទម្លាប់ប្រពៃណីនៃព្រះពុទ្ធសាសនាយើងនោះគឺចាប់ពីព្រះសម្មាសម្ពុទ្ធប្រាក់ដឹងមកគឺតែងតែមានកម្មវិធីបុណ្យផ្សេងផ្សេងដូច្នេះក៏ដូចជាក្នុងឱកាសនេះគឺយត្តញោដូចជាពុទ្ធបរិស័ទទាំងក្នុងបណ្ដឹងបណ្ឌឺបណ្ឃើញអំពីបុណ្យទានទំនប់កាន់ពេលដាក់ពេលនេះហើយអង្គណោមួយដែលអត់កំបាំងទេមកវាផ្លាយជាប្រពៃណីជាតិហើយណាយត្តញោតែជាប្រពៃណីជាតិហើយអត់មែនអីអត់កំបាំងទេហើយយត្តញោក៏បានដឹងបណ្ឌឺបណ្អនុវត្តបញ្ញុលទាំងអស់គ្នាព្រះកម្មវិធីទេសនាត្រូវតែទេបញ្ញេបញ្ញុលជារឿងធម្មតាទេយត្តញោនឹងតារាងតាព្រះពុទ្ធសាសនារងមានគឺនៅតែស្ដាប់ធម៌តែអញ្ចឹងហើយពេលទេញាតិញោមនឹងហើយអាត្មាគឺបណ្ឌិតថាយោធនាមកបញ្ញុលញាតិញោមក៏ញោមចេះអស់ហើយពីប៉ុនដាក់ពេលដាក់ពេលហ្នឹងចេះអស់ហើយហើយត្រូវតែបញ្ញុលត្រូវត្រូវទៅតាមកម្មវិធីប៉ុណ្ណឹងតាមពេលក្នុងគម្ពីរក្បួនច្បាប់ធម្មបទឹកដើម្បីដូចជាទេវភាថាប៉ុននេះក៏មកពីត្រឹមណាមកតាតកុលពីសម័យមហានគរខ្លះតុនក្រោយសម័យមហានគរតាពីកម្មវិធីប៉ុននេះមានតាំងពីសម័យដែលព្រះសម្មាសម្ពុទ្ធត្រាស់ដឹងនឹងព្រះសម្មាសម្ពុទ្ធត្រាស់ដឹងព្រះអង្គគង់ប្រជញ្ញនៅនឹងពេលសម័យដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គត្រាស់ដឹងហើយព្រះអង្គគង់ប្រជញ្ញនៅសម័យនោះគេប្រើពាក្យថាបុណ្យបវរណាបច្ច័យគូននឹងសម័យបុណ្យបវរណាបច្ច័យគូននោះគេធ្វើចាប់ពីព្រះសម្មាសម្ពុទ្ធអត់តាចាប់ពីព្រះវិភពសំចូលព្រះវសារហូតដល់3ខែហ្នឹងអស់យានជើងត្រេមាសគឺ3ខែដល់ក្រោយមកអ្នកប្រាជ្ញាចេះតែពិចារណាមើលដោយសន្តិញាតិញោមជាពុទ្ធបរិស័ទហ្នឹងមានការមងាញឹកក្នុងការរវល់កិច្ចការងារជីវិតត្រូវផងហើយពុទ្ធបរិស័ទចេះតែមានសន្តិរីរួយថ្វាយចុះសាសនាចេះតែវិញឆ្ងាយកតោអ្នកប្រាយនេះបន្តយើងចេះតែបន្តហើយពេលវេលាបន្តហើយពេលវេលាព្រោះត្រឹមតែ15ថ្ងៃចាំពី100ខែភិក្ខុប្រពន្ធរហូតដល់ថ្ងៃ15រួចនឹងតាំងពីពេលពពកដើមដែលព្រះសម្មាសម្ពុទ្ធគង់ចំណុចគឺ3ខែណាខ្ញុំ3ខែអន្តពន្ធរវរណានោះវិច័យ4ដល់យូរយូរមកទៅជាប៉ុនកាន់ពេលនិងប៉ុនដាក់ពេលតែមានពីត្រឹមណាមកពីថាប៉ុនកាន់ពេលនិងប៉ុនដាក់ពេលអត់មានប្រវត្តិសាស្ត្រហើយអត់មានប្រវត្តិសាស្ត្រតាថាស្ដេចអង្គណាឲ្យពីប្រកបហ្នឹងតែយ៉ាងទៅគឺតែធ្វើតតគ្នាមកដល់សត្វផ្លាយពីប៉ុនបវរណានោះបច្ច័យគូនតែឯងណាចឹងទៅហើយប៉ុនបវរណាបច្ច័យគូនជាពោព្រះសង្ឃនឹងទេតោងនឹងប៉ុនទេខណានុបទានប៉ុនទេខណានុបទានដែលផ្លាយទៅជាប៉ុនទេខណានុបទានហ្នឹងតាប៉ុនបន្តិចពុទ្ធសង្ឃជួនតយេតិកាទេ7សន្តានយេតិកាក្នុងសង្សារវត្តជាដើមហ្នឹង
ហើយមកពីបុណ្យបវរណាបច្ច័យ 4 ហ្នឹងឯងតែມັນ នឹងជាបន្ទឹកជូនដល់មេត្តាបិតាដែលស្ដាប់ទៅកណ្ដុកខាងមុខហើយហ្នឹងពេលនោះក៏ក៏ក្នុងអបាយភូមិណាមួយហ្នឹងហើយມັນសំដៅទៅលើដល់ពួកព្រះអសុរកាយទេការបន្ទឹកបុណ្យកុសលហ្នឹងយើងអាចសំដៅទៅលើថាបើញាតិរបស់យើងក៏និយាយទេវតាហ្នឹងយើងជូនបុណ្យកុសលហើយជូនបុណ្យកុសលទៅបានដឹងកំដឹងពួកទេវតាអាចអនុមោទនាដោយយើងជូនបុណ្យកុសលដល់នោះដោយព្រះអញ្ញាណ នឹងបានមកបានកុសលនេះគ្នានឹងតែយើងអត់ទើបជួបសត្វនំបាយភូមិទៅដល់ស្ទៀតថាប្រែកជាដើមហ្នឹងជាប្រើជាទីនេះប្រើជាគុណនាមបើជានាមស្នោសត្វនំបាយភូមិហ្នឹងគឺសត្វពពុះប្រែហ្នឹងឯងនំបាយភូមិហ្នឹងហើយបើគុណនាមស្នោលើដល់ស្ដាប់តួឲ្យហ្នឹងដល់គាត់ជាអ្វីទេអញ្ចឹងគេអត់ទើបជាតែជួនទៅអត់ទើបផងជួនផងហ្នឹង ហើយយើងជួននឹងយើងកាមពីរៃលោញាតិរបស់យើងមេត្តាបិតារបស់យើងស្ដាប់ទៅក៏បញ្ជាមនុស្សចឹងទៅយើងជួនបុណ្យកុសលនោះគឺត្រេកអរអនុមោទនាគុណទេវតាជួនបុណ្យកុសលអន្តិកតានោះគឺត្រេកអរអនុមោទនាបានបុណ្យបានកុសលបន្តតគ្នាអសត់នំបាយភូមិមកយើងបន្តិចនឹងសត្វនំបាយភូមិបន្តិចហើយកម្មវិធីបុណ្យនឹងគឺយើងធ្វើនឹង ហើយតាមច្រើនជាសំខាន់គឺមាន3ចំណុចទី1តើតែមានអ្នកមានសិលនឹងថាជាពិភពសង្ឃអង្គសាមណេរឬក៏ញាតិញោមជាពុទ្ធបរិស័ទអបាសកបាសកាឲ្យតាមមានសិលមានឯកភឿនបានហើយទី2គឺញាតិញោមដែលញាតិញោមដែលជាអ្នកអាដល់បាសកបាសកាគឺអ្នកធ្វើនឹងជាអ្នកធ្វើផ្ទាល់តែម្ដងធ្វើហើយ ប្រកេតដោយព្រះសង្ឃរួចនោះគឺបន្តអនុមោទនារួចញោមបន្តិចអត់ទិញទៅអោយឯងក៏នឹងដល់ទី3ក៏ពោញាអនុមោទនាមាន3ចំណុចនឹងទី1ឬចូលនេះដែលមានសិលទី2គឺញោមបន្តិចប៉ុនអត់ទិញទៅអោយទី3ក៏ពោញាបើសិនគាត់ស្ដាប់ទូនក៏ដល់បាយភូមិព្រះសូរកាយក៏ដល់អនុមោទនានឹងក៏ឲ្យអង្គទាំង3នេះបាន ដល់ទាំងបានដល់ហើយដូចជាការអត់ទិញបុណ្យកុសលនេះញាតិញោមនឹងចរិតជាអត់ទិញចំពោះនេះមានសិលសំខាន់ណាស់ដោយវត្តយើងនេះមានព្រះពុទ្ធសង្ឃអង្គសាមណេរនឹងញោមញាតិដែលជាដូនជីអាចារ្យយើងទៅប្រតិបត្តិក្នុងកម្មដ្ឋានប្រតិបត្តិក្នុងកម្មដ្ឋាននោះសត្វទៅទៅជាសិលបរិសុទ្ធចិត្តបរិសុទ្ធញោម ហើយយើងត្រូវការអប់រំចម្រើនក្នុងសមាធិហ្នឹងបើយើងអប់រំចម្រើនសមាធិគឺចិត្តឲ្យស្ងប់ព្រោះនិរណៈធម៌ទាំង5អតិថិជនហ្នឹងអាចពន្យល់ទៅដល់ចិត្តញោមដែលចម្រើនកម្មដ្ឋានហ្នឹងបើយើងញោមអនុប្រោតដល់កូនចៅពេលណាដែលកូនចៅធ្វើបុណ្យធ្វើទានទេចូលកាន់សមាធិហ្នឹងតែចិត្តយើងសាមញ្ញធម្មតាមាន ថាមានិរណៈធัวទាំង5ហ្នឹងកម្មចន្ទតិនិរណៈភាវាតិនិរណៈភិនវិតិនិរណៈអុទ្ធិយៈក៏គួយចិត្តនិរណៈនឹងវិជ្ជានិរណៈតែពេលណាអប់រំចម្រើនកម្មដានចិត្តនឹងស្ងប់ស្ងប់ទៅចិត្តបើយើងក៏អង្គទាំង5មកវិញទេវិញទាំងកាំងវិចរៈបៃតិសុខៈឯកតាឯកតាទុកអបនាសមាធិហើយអបនាសមាធិនឹងឯងតែជាទុយចិត្តបរិសុទ្ធ นั่นจัตตปรสัตตะจัตตปรสัตตะก็พูดถึงเซลปรสัตตะถ้าเป็นนายจัตตปรสัตตะจังตุจัตโยมถึงปรสัตตะผู้สอบถึงจูนในฝ่ายเตียนนั่นจับญาติโยมหรือก็ภิกขุสังฆอังสามเณรเป็นเซลปรสัตตะอ๋อญาติโยมไปหาบ่ได้เป็นเซลปรสัตตะอ๋อฉะนั้นปรสัตตะจังดอกอันดอกสัตตะนําไปพุ่งให้เกิดเย็นเจ้าหาติปาน อาจจะต้องอัปปนาให้ตระหัสที่บรรพบุรุษนั้นได้สงสัยในอบรมจิตกรรมฐานให้ยกจะบังคับนั้นไปจนต้องอัปปนาสมาธิจิตบริสุทธิ์มันต้องอัปปนาสมาธินั้นให้ได้ขณะสัตว์นั้นมีนั้นเป็นจนต้องอัปปนาสมาธิ
ពុទ្ធបរិញ្ញាណរបស់ដល់20ឆ្នាំហើយនឹងពុទ្ធដល់20ឆ្នាំបានពុទ្ធដល់នមស្សាស្វែងគុំព្រះរិទ្ធចូលកាន់សមាធិកណ្ដាស់គោមកគោមយើងទៅនឹងចេញចាក់សមាធិវិញទៅត្រង់យើងទៅពេលណាដែលកូនចៅគោមដាក់វេនកាន់តែយើងទៅជិះចូលកាន់សមាធិជាចំឡោះចំឡោះក្នុងអិរិយាបថទាំង4ជាពិសេសគឺសតិប្រុងប្រយ័ត្នសតិប្រុងប្រយ័ត្នប្រុងពេលដែល ทำจักรเตียนบ่เตียนนําบุญนําก็ถวายเตียนตัวเพิ่นเตียนบ่ครับนั้นอัปปนาก็บํารุงถวายเตียนต่อเยอะจุกกันสมาธิพรึกนั้นจุกกันสมาธิบ่เป็นสมาธิไปบ่ได้รับปนาก็ได้รับปนาต้องก็จักตุ๊กได้รับปนาพรึกอัปปนาเนี่ยยมถวายเตียนตัวจักยังตั้งน้องอัปปนานั้นลูกบ่อบ่มีสิ่งบํารุงอยู่ยอมเลยปนเตศนาบํารุงต่อมามาได้บ่คุณจํารัญกรรมฐาน ไอ้ปุ๊ดดำมาปรีชนะไปนะแต่จงกันอัปปนาพรึกเกตุจัตตวรสสนั้นจัตตวรสสนั้นโดยยัญญมภัยเกณฑ์พรึกเกตุจึงตะตุลเตียนโดยทางจัตยิงวรสสนั้นคือปันตานมุตตะนีเยทานามุตโดยเกียเยทายะเตปนั้นยัญญมจัตตวรเตียนเตียนนั้นปนนั้นปฏิปุสสะจนตอนเยตกาเตียนพรหมปิสุตตานเยตกาพรหมปิสุตตานมังสังสารวัฏนั้นบ่มีก้อนห้องไปภูมิก้อนน้อง เจ้าหน้าที่เปรตเจ้าหน้าเป็นพระเดินโตยกิริยาเปรตเจ้าหน้าพร้อมเจ้าสาวชมว่าจอมตุ้งนั่นก็เจริญเจริญหาติดบานหน่อยแต่พวกเปรตนั้นแต่เป็นนรกโตนบนสวรรค์พระพันธุ์ยูดีนั่นตัดโตแล้วนโมเนปังสวรรค์พระก็เจริญหาติดหายออกกังออกไปออกกังออกไปไปไปพุ่งก็เจริญตาเปลี่ยนตรงนั้นนั่นนั่นเป็นบนสวรรค์จุดต่อนั่น ในอันต่างๆนะโยมอัตเป็นยิ่งพูดดังไปอัตเป็นยิ่งเนื้อดังไปเอาไปเดียเพื่อสมาสัมพุทธฟังตรงตรัสดังเลิศก็ดังไปลุกปั่นปั่นออกไปจนเนื้อต้องออกนั่นไปลุกปั่นออกไปจนเนื้อต้องให้ฟังสันเดย์อัมพีพองพบดังไปนุ่งในเพียงไปพุ่งโกงกันในรถเปรตอสุรกายเดรัจฉานประสบติภพก็มนุษย์เทวดาพุทธดับตรงโดยฟังสันเดย์ตอนที่เพียงตอนตอนที่ แต่เยี่ยมปารมัตถ์ทำไปย่อยนั่นนั่นก่อนตัดดึงเลยก็ต้องสมเด็จดึงไปไอ้พุทธก่อนสัตว์นั้นเลี้ยงบ่งอภัยอย่างนี้โยนใส่จักรพัวเต็มตองโยนใส่จักรพัวเต็มตองนั่นไอ้จำไม่สำคัญเดินทางจังไปโยนนั้นจังไปโยนออกไปใส่จักรพัวโยนใส่จักรพัวนั่นโดยที่ใส่จักรพัวนั้นก็เอาเป็นไว้พร้อมที่จะเป็นเยี่ยมหนึ่งเดียวอย่างโยมเป็นเยี่ยมให้ตัวใส่จักรพัว คือท่านก็มาท่านก็เห็นโยมในตัวสัจจะตัวนั้นอายุเดินปันเดินเปรียบตัวมันจะสามปีเจ็ดสามปีเจ็ดสามปีรูปปีนับเปลี่ยนโดยยังอัตโนมัติอันเสียสามปีเปลี่ยนแต่เจ็ดเปลี่ยนแต่รูปปีนับทานิเปลี่ยนเปลี่ยนแต่เจ็ดสักเจ็ดรูปปัตตุลพรหมเชียร์ในนี้ตัวสัจจะตัวแต่เดินเปลี่ยนช่อ นั่นตัวเองก็ติดแต่เมียนนั่งสอบตัวก็ยิ่งพบมาเชียร์สกอลพบมาเชียร์นั่นสำคัญเพราะก็จีบนุ่งเยือนนั่นเอาแต่ท่านยังปรังตัวสัจจะตัวแต่ยังเรียนโยลองพิสัจจะตัวอย่างนั้นบันดาลนาเป็นยังพึ่งบนพื้นเตียนต้องประกอบโดยสิ่งเดียร์ทั้งหลายแต่เตียนเรียนพระนิมนต์ตัวจะพบเป็นสมาสมบูรณ์โดยเชียร์จะพบเป็นผู้โดยเชียร์จะพบเป็นสองโดยองค์มายาแต่ นำโซตาพุทธโพธิ์มหาเตจังเพิ่มเนี่ยโพธิ์มหาปัญโยสังเทพโพธิ์มหาเทนังปัญญาโพธิ์ยมพวกเปรตสมาสมบุตรนั้นเป็นพระเป็นอำนาจเตจิกระเป็นเกิดเกียรตินางนายยิ่งไอ้ก็ต้องพุ่งไปคลายเยปเทียนพุ่งเยตุนั่นเป็นใจพุ่งไอ้เธอจะเจ้าแต่กาวเวนเติมนำพุทธบารสัจเจตุนิโพธิ์ยมพวกเปรตสมาสมบุตร มันเพื่อการเงียบเริ่มใจเดียกันในใครตัวจะไว้ศพจะไว้แทนเนี่ยเงียบบานเอะต้องอกยาอยู่บนใจสไนจะดูนึกคนเกียรติโอเปรสมาพุทธเป็นเด็กเกียรติเกิดก็เป็นนึกเป็นอำนาจนั่นแต่คนเกียรติสังเงียบคนเกียรติพวกเงียบปัญญาเกิดอภิญญาคนเกียรติพวกเงียบปัญญาเกิดแต่เป็นลายยิ่งโมสตาเป็นผัว จำเป็นทัวร์ต้องยึดโยลองปีเตียนหน้าตะเกียบบนเตียนหน้าตะเกียบบางเป็นทัวร์สมเด็จอันเป็นใจทัวร์เตียนสร้างเซลล์จำลองเป็นตามเทวดา
ណាយើងធ្វើទានសាសើចម្រើនមេត្តាព្រះនេះហើយព្រួយទាននឹងក៏ដូចជាពន្ធធ្វើនៅអត្តិត្រូវឆ្នល់ទេប្រពៃណីយើងថាតែចិត្តគ្នាញញុំនិងចិត្តគ្នាដូចទានដាក់បារមីទានដាក់បារមីដូចព្រះអង្គមួយជាពុទ្ធសាសន៍ដែលព្រះអង្គបំពេញក្នុងជាតិជាប្រវេសន្តរអញ្ចឹងដាក់បារមីពេញក្នុងទុកអង្គប្រវេសន្តរតែម្ដងណា ហើយយើងកាន់ពេលនេះក៏យើងព្រួយទៀតដែរព្រះបរណាបច្ច័យពូនដែលជាព្រះព្រះសង្ឃដែលចាំព្រះវស្សាដែលយើងព្រួយទៀតហ្នឹងឯងចូលទៀតដាក់បារមីហ្នឹងហើយក៏ទៀតតាមណាដល់មានប្រសម្បត្តិច្រើនហើយព្រួយទៀតហ្នឹងហើយតើទៅណាដែលញាតិរបស់ព្រួយទៀតដាក់បារមីហើយបាត់តាំងទៅព្រះធម៌ដាក់ទៅព្រះធម៌ក៏ជាព្រះធម៌ក៏បញ្ញា ញ្ញញោមក៏ជាតាមណាមានប្រាជ្ញាថាព្រះវិញមិនមានចំនួនវាតើចរិតគឺថាតាមតែយើងធម្មនុស្សមិនសូវគ្រប់ដល់ចិត្តដល់ហ្នឹងនឹងក៏មកគឺមានប្រាជ្ញាថាព្រះវិញហើយចេះហើយចាំហើយយល់នោះតាមព្រះជាព្រះមានបញ្ញានោះតាមព្រះអត្រំតាមព្រះសន្តិផ្ដោតដោយទេហេយុទ្ធសន្តិផ្ដោតដោយអនុភាពអតុសៈនិងអមោហៈ ปานิเรียกกันนั้นก็บ่แม่นปัญญาบ่พอเด็กเฮานั้นก็บ่แม่นปัญญาบ่พอถ้าแม่นปัญญาบ่พอนี่ตู้จุบพระสัมมาสัมพุทธะดึงลงน้องโลกจึงสดับเตื้อพระองค์ติยวนชักยวนนั้นองค์สงฆ์ได้ยังเตียนเตียนเพื่อสุจุติกาคือเตียนสดับเตื้อยวนเป็นคือเตียนยังไม่ยังไม่ยึดบริจาคทรัพย์สมบัติยืนเตียนเป็นประมาณนั้น ยังบุญเกียรติยังบุญเนี่ยเป็นเสริมเป็นเพียรบุกสังองค์สามเณรนั่นองค์ยิ่งตาจีดวงจีเด็กก็สมาเตียนเสริมพรำจำเสริมไปเสริมต้องจำเริญนุสมัตถกรรมตานิปัสสนากรรมตานิโตยังยวนไปเกิดบุญเตียนนั่นต้องแสดงอย่างนี้การเทรศาสเสริมการเทรศาสเสริมต้องแสดงดีเมื่อวันยังเวียนจากการสำนักสัตว์ ที่ที่เรายังเวียนจากการโดยพระสัมปันในอันเดียดีไปยังเวียนจากการพุทธภพนองการที่คนเรายังเวียนจากการในยีพุทธภพก็ห้องที่ปรางเรายังเวียนจากการพระสารนิมิตรยังเวียนเซ็งเซ็งนั่นอาจารย์ต้องยืนยันต้องยืนยันให้บางอย่างยืนยันยันยงบางอย่างยืนยันคงทางสรุปโดยยังสำหรับเทศาเซ็งเซ็งบันเดงบันส่วนยังบางอย่างนั่น อนุจารการวิจารการสำนับสัตว์สับยนต์สัตว์ปัญญาเป็นยังเป็นยนต์เป็นตัวปัญญาเป็นยนต์นั่นเป็นปัญญาเป็นยนต์ตั้งแต่ยันยมโยจังนู้จันนึกก็ได้เมตตาจันก็ได้เมตตาเป็นตัวสังสรรค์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 ก็รุ่งจิตเรื่องเมตตาเพียวนี้ได้อบรมจิตเรื่องเมตตาเพียวนี้จนน้องใส่จักรพวก ตั้งน้องปุถุพิปัตย์ตัวสามสิบองค์ประการนั้นองค์สมเด็จพระสุทธิประธานปูนสมมาประเทียนปูนเอติปัตปูนเอตรีพรามเพเดพรามปูนเชียงเก่งเป็นอะไรไม่เอาหมดไปนั่นไอ้องค์สมเด็จสังกิสติประธานเด็กปูนอย่างนั้นสังฆานะอย่างนี้ตัวสติประธานเด็กปูนเนี่ยไปยังมันเจงองค์พระองค์เนี่ยเปลี่ยนมันเคยเนี่ยตั้งแต่เปลี่ยนโนนาปะปะโรนั่น ไปยังโยลงไปสเตย์ก็ทำเด็กบุญโยลงเปลี่ยนอัดชาวเตะโรนี่เปลี่ยนเคยเนี่ยไปเจ็บองค์พระมิรันติการเด็กบุญก็โรนี่เปลี่ยนเคยเนี่ยไปปองสมเด็จไปยังปัญญาหน้าเมืองกายคลองกายทางคลองนั้นบรรดาลอยไปทีมวยเพื่อทำกายคลองกายทางคลองก็บรรดาลผู้บรรพุ่งแต่งอ่ะรู้มาเพียงไปนั่งจับตกน้องกายยานุปัสสนาเด็กผ่านนั่งรู้เพียงไปนั่งน้องบุญโยลงเปลี่ยนเพลิดเพลินเพลิดเพลินเพลิดช่อ นั่นไปขนมเลยเป็นกายขนมกายก็คือตามปฏิบัติได้ที่จำเป็นโยนออกตีจอดหนึ่งหอมเจ็งจอดหนึ่งหอมโจรอันนี้โยมปัญญาธนาเมืองกายขนมกายคุณเอ๋ยคือปัญญาธนาเมืองหอมเจ็งหอมโจรนั้นโยนเป็นจิตสัตว์เป็นจิตบุคคลไปตรึกจิตเทพชอตอนเจ็งให้หลอดโจรหลอดโจรหลอดเจ็งนี้พอที่จบจะมองเห็นตัวจบกันหอมกันตัว นั่นจำเป็นนั่นเป็นจำเป็นพอดีจะมองยืนจนกันห้องกายยืนตัวอันเป็นสัตว์อันเป็นคนว่าเป็นยืนในตุนตามเทียนจอดตามห้องกันนั่นสติปัญญาเราสังเกตประเด็นจำเป็นหากเราโยงยืนสรงจอดเหยียดกายโยงน้องตัวยืนตามยืนจะมองตามยืนบนไหล่ปางให้ยืนปัญญาเราเมื่อจอดในโจรตัวยืนตามจะมองตามบน
ตัจจุรุปังเนี่ยจะสักอันเนี่ยจะผลก็ได้เพชรจรนั่นจะรูปปัตตวะนั่นจะรูปปัตตวะนั่นคือการอบรมจํารันเตฆานนั้นคือนั้นไม่เกิดกายไสตรงดอกเปรียญเตียนจะไม่ก็องค์พระพุทธเจ้าตะปะนั้นอ่อนเคยเปรียญเตียนไปยังมันสกลรูปปัตตวะเนี่ยมันเตยนี่ไสมันสกลเปรียญเตียนเนี่ยอยู่นั่นมันคือเปรียญเตียน ហើយតើពេលយើងយកបញ្ញាណាមើលកាយក្នុងកាយទីខ្លួនគាត់ដែលជាខ្យល់ថតចេញតោះចូលនេះថតចេញតោះចូលនៅបញ្ញាណាទៅជាស្លាប់ទៅវិញចុចចេញវាអត់ចូលអត់ចូលស្លាប់សន្មតនៈស្លាប់ចឹងទៅបញ្ញាបើព្រមចម្រើនស្តេតាមបានតកទលាយទាំងណាដែលនិរិយប្រព្រឹត្តប្រាសញ្ញាសន្តានចឹងទៅយើងអាចមានសមត្ថភាពចារណាបានគ្រប់គ្រាន់អត់សូវតក់ស្រុតបន្តទេ นั่นปะยิงพรหมดาสติปัฏฐานบังเกิดเป็นก่อนแม้นยอดเพิ่นเป็นประพลสลักเพิ่นเพิ่นขยอยอดเตียนนั่นจักเทศจอดตึกเมียนดำนั้นเพิ่นรวบเทศขยอยตึกสันมัตตะเนสลักนั่นนี่อยู่ประกาศนามือตรงสติปัฏฐานในมูลนั้นถึงใจขนมกายเก็บบรรดารูปวัตถุจึงออกน้องรูปบางทีบ่ไปนั้นเป็นเทียนใดเทียนตึกเทียนเพิ่งเทียนช่องนั่นกะเทียนจะเติม เราไปตเนียน้องไปตเนียทางน้องโดยยังโยมคุยธรรมดาเดี๋ยวเราจะยังคุยเอียงปัตตมุยเลยจะปัตตเป็นตัวการช่วยทางแสดงคุยมันมองอันตเนียเดี๋ยวจำเป็นมันละโมเดียวโมนั่งโต๊ะจับดงก็เจงอยู่ไปตเนียโมแต่รู้สึกคนจับจับนั่นมันมองแต่เรื่องศพคุยเรื่องศพจะโยนศพก็ไปตเนียเลยปัตตเป็นตัวน้องแต่คุยมันรู้จำเป็นมันละโมเดียวโมนั่งโต๊ะจับดงเจง จึงต้องกบฏเนียโมมโนนั้นตอนนั้นโยมอันเป็นตรัสไตรภพลุ่มจำเริญแสดงทางนั้นอันเคยยันเต็มตะเยเวตเนียอันก็เป็นเวทเนี้ยก็บุพเพนาอันก็บุญบุญยูแห่เพื่อแต่ไรก็ต้องอาศัยแห่บุญปัตติยูหรือสมาธิยูกระทบอันเวทเนี้ยก็ต้องแต่ก็ต้องมีเป็นสุตุพลังเพื่อเรียนต่อเลยต้องกบฏเนียนั้นต้องกบฏเนียจบจับ ปัญญาการนั่นต่อไปยังอบรมจิตปัญจตุงจะตัวยังกำหนดเวทนาเนี่ยเรื่องในเจตเวทนาปนอ้อมเป็นจิตสังอ้อมเป็นจิตปกุลนี่จะตัวเป็นตัวเจ้าปีหาสติการตุ้มตัวปีหาต่อจากนั้นเคยอบรมข้าเวทนาแก่ตุ้มโยมเตียงโมปัญญาณามุสัยจักรพุทธ นั่นตัวใจยงสรุปรวมเดือดโปร่งกายโปร่งจัดสุขเพียบอ่อนยันต์ทุกคนทุกเดือนประกอบโดยไปเต็มสมนุนสุขก็เวทเนียนั่นเป็นอะไรยงไปอยู่นั่นก็ใจยงเวทเนียมุ่งถึงทุกก็เวทเนียเพื่อจะไล่ก็ลงมาใส่ให้กันไอ้ยงเวทเนียจังไปไปยงอบรมจำเริญสติทางยิ่งปลอดใจน้องเป็นประจำหายนั่นคือยงอธิญาณนามือปางยงไปโดยเฉพาะคนจนอธิญาณนามือปางนั่น อาจารย์นำไปเป็นเนี่ยสกเวทเนี่ยเด็กก็จะปลงกายจะปลงใจนั่นเรื่องเวทเนี่ยจะเป็นหลักอันเป็นเดชสัตว์อันเป็นเจ้าบุคคลให้ทุกข์กับเวทเนี่ยเด็กก็ต้องปลงกายปลงใจนั่นต้องถึงทุกข์กับเวทเนี่ยจะเป็นหลักอันเป็นเดชสัตว์เองมันเป็นเจ้าบุคคลเองเขาไปพิจารณาเวทเนี่ยก็โดยเปลี่ยนไปยังแต่สกเวทเนี่ยยืนยันทุกข์กับเวทเนี่ยเกี่ยนตามจึงเกิดอันเดชนั่นจะบอกว่าทุกข์กับเวทเนี่ยยืนยันก็สกเวทเนี่ยเกี่ยนตาม จะต้องเป็นเรื่องอะไรสักเพียงเพื่อจะประดับตามใจนางก็อยากต้องเวทเนียเป็นไปด้วยก่อนหนวดก่อนหนวดชักนี่สมกับเวทเนียก่อนไปหมดตัวเองก่อนต้องกับเวทเนียมาลองต้องกับเวทเนียก่อนหนวดอยู่ๆนั่นจะออกไปข้าวเวทเนียมาลองนั่นเป็นเรื่องเพื่อจะลดสักเพียงเพื่อนั้นเพื่อบรรสกับเวทเนียต้องกับเวทเนียออกไปข้าวเวทเนียนั่นนั่นแค่สักเพียงเพื่อจะลดสักเพียงเพื่อนั่น ไอ้เจ้าสัตว์เปรียบเทียบเนี่ยมันพูดดีมันก็ลดต้นต้นยึดจับทายอย่างต่อเนี่ยโดยอาหารสัตว์เปรียบเทียบเนี่ยโยมไอ้โยมปัญญาหน้าเขาอินทรีย์เตรียมตีสกเวทเนี่ยเตรียมตีทุกเวทเนี่ยเตรียมอุเบกขาเวทเนี่ยเอาเป็นเกษตรเอาเป็นเจ้าปกุล ปัญญาเราเนี่ยโยมก็ได้จับตุ้มจับตุ้มนั้นตาสงสารเราเป็นไงสำหรับปกุล เปลือกตึงลายเดินปั่นตึงผัวเราพอสักตลอดจุดนั้นปั่นตึงนุ่งกายน้องกายเวทเนี่ยน้องเวทเนี่ยจับน้องจับผัวน้องผัวนี่เองโยม
nằm song xa là vật tình trái sẽ ra bậc quân đường lái đến bàn đông một thuộc hỏa sạc vào đó cứ bàn đông bầu thị bật tay lên thuộc xa mà sắp tình cả này ngay tình tàn bồn xa mạp tuyệt bồn thị thị bạc bồn em tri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  ហើយតើវេទនាញញោមបញ្ញាតាមវេទនាទៅនឹងគាត់រត់ទៅទៅទៅដល់សាច់សំមានចតុចិត្តបញ្ញឹងឬបងសេចក្តីប្រកាន់ទេម្ដងទៅទីម្ដងណាតចិត្តដោយញោមដល់សេចក្តីប្រកាន់ទី3គឺចិត្តតាចិត្តតានៅបាសនាទេថាណាសេចក្តីបញ្ញាណាមួយនេះគឺចិត្តក្នុងចិត្តខាងក្នុងគឺចិត្តវេទមាយចិត្តរបស់ម៉ាក់តែចិត្តក្នុងចិត្តខាងក្នុងហើយចិត្តរបស់ញោមថាចិត្តក្នុងចិត្តខាងក្រៅ ដល់បញ្ញាណាមួយចិត្តរបស់យើងក្នុងវិបិចំថ្ងៃនេះក៏រត់មានអារម្មណ៍ទៅប្រទេសវាអារម្មណ៍ប្រាប់ទៅទៅរឿងអ្វីអារម្មណ៍គឺនឹងទីព្រមអែងគឺនឹងទីដីគឺនឹងទីពុនគឺទីគុនគឺទីថ្មីនឹងចិត្តយើងប្រកបដោយលោកភាពទុកកំដោយទៅសັດឬកំដោយមហាឬកំដោយព្រមអភិរិយព្រោះទាំងគួរដល់បញ្ញាណាក៏យើងទៅចិត្តនឹងបើយើងចំថ្ងៃនេះគឺចិត្តបង្កើតរត់ប្រាប់ដល់រឿងគួរ ពន្ធរំខោនរញ្ញញោមមកនឹងចំណេញតាមជាប្រងដែរនឹងពុទ្ធណៃអាយុអនុញ្ញាតបញ្ញត្តិស័កតែប៉ុន្តែវិញ្ញាណណាមួយចិត្តមកចិត្តរបស់ខ្លួនឯងទោះបីថាត្រឹមតែចិត្តចិត្តប្រកបដោយរូបភាពទៅនឹងចិត្តប្រកបដោយរូបភាពចិត្តប្រកបដោយទុសៈទៅនឹងចិត្តប្រកបដោយទុសៈចិត្តប្រកបដោយមហៈទៅនឹងចិត្តប្រកបដោយមហៈចិត្តប្រកបដោយមេត្តាធម៌ទៅនឹងចិត្តប្រកបដោយមេត្តាធម៌ក៏រួមសព្វតែតំញ្ញនឹងពិតទៅថ្ងៃវិញចុះពីល
ព្រះរតនត្រោតសាកសំអំពីនេះចឹងនិយាយអំពីរូបព្រះរតនសាកសំទេប៉ុន្តែនិយាយពីដឹងព្រះនិយាយពីដឹងព្រះរតនត្រោតសាកសំអំពីនេះចឹងនិយាយអំពីរូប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 ព្រះរតនត្
ហើយវេទនាខណ្ឌជានាមធัวសញ្ញាខណ្ឌជានាមធัวសង្ខារខណ្ឌជានាមធัวវិញ្ញាណខណ្ឌជានាមធัวហើយរូបធัวនាមធัวក្នុងខណ្ឌទាំង 5 នេះគឺតែមានរូបមានលៀមកណ្ដឹងអាស្រ័យហេតុអវជាតណ្ហាបាទានកម្មអាហារនៃពលដែលមកបណ្ដឹងមកតបញ្ញាណាមឃើញត្រឹមតែខណ្ឌទាំង 5 នេះមានត្រឹមតែរូបមានត្រឹមតែលៀម นั่นเป็นเตรียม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 อยู่ตรงหาดอกจานน้ำเพิ่มโทรขนมโทรคำขนมคือบรรดาชีวิตยืนนั่นนั่นบรรดาปัญญาวิญญาณนั่นเป็นเตรียมอยู่ทุกเจตนาตานั่นเป็นยังเป็นลำเอ็ดอ้อยตัวโยมได้จักสมบัติจึงเป็นยารนาตามเพียรเดียวมวยเพียรเพลย์เพลย์เจย์เพลย์จะมองเพียรนับเพียรเพลย์จัดตัวเพลย์เจริญบรรพบุรุษเจย์เจริญบรรพบุรุษจะมองเจริญบรรพบุรุษนับเจริญบรรพบุรุษ มันได้จัดเจตนามันทั่วนั่นตั้งแต่ยุคปัจจานาปีวิญญาณมาดอกวิญญาณเด็กตัวรุ่นต่างเพื่อนไปได้เอาแต่จับผู้วิญญาณนั่นเจตนามันทั่ววิญญาณตัวรุ่นต่างเพื่อนที่ยี่ห้อละสุดแต่วิญญาณเจตนามันทั่ววิญญาณตัวรุ่นต่างเพื่อนจะบ้าเอาแต่ไปนักวิญญาณเจตนามันทั่ววิญญาณตัวรุ่นต่างเพื่อนนั้นเอาไอ้ยี่ห้อวิญญาณเจตนามันทั่ว เพื่อนกันลดน้องมาดูเพื่อนนั้นเอาตามมาดูเพื่อนนั้นเจเนียมมาทัวร์เลยถ้าจะเจเนียมมาทัวร์จะออกนั่นอันนี้ไปยังปัญญาเราหน้าน้องสติปัญญาเต็มปูนทางเดินในตู้นั่นบ้านไอ้ยังยนยนเป็นรูปเป็นทัวร์นั่นเพื่อนก็ลดก็ลดลองลดยังไปจำไทยนั้นตามเพื่อนเดียวกับมวยนั้นเพื่อนเพื่อนในเพื่อนเจเพื่อนจะมองเพื่อนตามเพื่อนการเทรด นั่นก็เลยการต่างเกิดขึ้นอย่างนี้สติตรงนั้นดังนั่นต่อไปนายยงเสกสารสวยยลอบรมเสด็จทำเด็กคนเดียวต้องพอทายยงอายุลอีกประเด็นเปลี่ยนไปนะนั่นตั้งเงินสติทำสติปัญหากำลังดังรูปปัจจุบันเนี่ยเพื่อนกันรู้ต่างเพียงในเพื่อนจะยิ่งเพื่อนจะมองเพียงตามเพื่อนใจเพื่อนจะยอมเลือกการเปลี่ยนชดชอลอ่ะอ่อนยงอ่อนฟังเพื่อนการเปลี่ยน จะไม่บันอ้อมงอจะบังเคยรู้เป็นตัวเนี่ยเพื่อการลดตำเพื่อในเพื่อจะยิงเพื่อจะมองเห็นวันถึงไกลเพื่อจะได้ชงอะไรดีก็ต้องเปลี่ยนทางต้องการอะไรดีก็
ចេះសូនចេះថាដែរប៉ុន្តែអត់បានមកព្រមចម្រើនដោយនឹងអត្តកម្មតើចេញជារសជាតិមកនឹងប៉ុន្តែញាតិញោមមានបញ្ញាដាក់ស្ទេបថាវិបស្សនាឬថាណវិបស្សនាញាណប្រទៅមកបទួលញាមព្រឹកក៏លុតដល់ភ្នែកព្រះជេព្រះចមោះភិនតាភិកាយព្រះចិត្តក្នុងជីវិតប្រចាំថ្ងៃឈ្មោះថាមានព្រះនិព្វានជាអសរស្រ័យណាមានព្រះនិព្វានជាអសរស្រ័យនឹង ເປັນບັນຍັນຍົກເປັນປະຕິນປະຕິນຍັນຍົກຍັນຈັກເທສໄສມັນຮູ້ປະຈໍາຫາຍໃຫ້ຍັນຍົກລົງລົງປະຕິນອັນຍົກຍົກສະເກີປະຕິນສະເກີປະຕິນເອງອາສະເກີຍັນນາແມ່ນການຍັນຍົກມີສະເຕັກນະສະເຕັກທາງກໍານັດດຶງກໍາຮູ້ປະທົນຍັນເພື່ອເພິ່ນຕັດເພື່ອໃຫ້ເພື່ອຈະເຈຍເພື່ອຍະມໍເພິ່ນຕັດເພື່ອໃຫ້ເພື່ອຈັດເຮີຍຊ່ວງຕາຍັນຍົກແມ່ນເປັນປະຕິນຈັກເທສໄສມັນໄດ້ຍົກສະເກີປະຕິ
ពុទ្ធិយ៉ាងយើងនៅពុទ្ធិយ៉ាងពេកបើយើងអាចមើលឃើញព្រះទឹកព្រះច័ន្ទហើយនៅក្នុងតារាប៉ុន្តែយើងទៅបន្តដល់ទេអត់ដឹងមិនដល់ថាព្រះទឹកព្រះច័ន្ទទេប៉ុន្តែយើងមើលមិនឃើញយ៉ាងណាមិនសតិប្រធានថាលោកកៃនឹងទីណាដែលសតិតាមសតិតាមក៏ដល់ហើយយើងបានមានព្រះនិព្វានជាស្រ័យមានព្រះនិព្វានជាស្រ័យទៅអង្គរុំចម្រើនតែទៅមិនខ្ញុំហើយ អត់ណាកោពីអង្គរុំចម្រើនសេចក្តីនៃគុណនេះបញ្ញត្តិនិព្វានទៀនសើអីយើងធ្វើបានធម្មតាតែចូលដល់ទីនេះគឺសតិប្រធានទៀននេះដែរតែពុជិវិតយើងក៏ដែរតែបញ្ញត្តិយើងក៏បានយល់ថាសតិវិទ្យាទឹកទឹកក៏ដែរទៅជាជាវិទ្យាទឹកព្រះបាយយើងឃើញបាយមានលក្ខណៈយ៉ាងម៉េចស្រីនឹងមានលក្ខណៈយ៉ាងម៉េច ហើយសាសនាបានជួយបាត់ជួយទៅតែអ្នកថាយ៉ាងម៉េចជួយបាត់ជំរុំនឹងអ្នកថាយ៉ាងម៉េចនេះសំខាន់បំផុតប៉ុន្តែសភាវៈនេះមិនធម្មតាទេយើងជីវិតក្នុងវិទ្យាចាំថ្ងៃនេះអាចជាបរមត្ថសច្ចៈនឹងព្រះបាយស្រេចទឹកជួយបាត់ជួយទៅជួយបាត់ជំរុំវិទ្យាណាផ្សេងផ្សេងហើយជានេះមិនធួរទៀតនឹងជាបរមត្ថសច្ចៈតែក៏រំលឹករំលឹកអព្រោះណាស់ស្រេចទឹកក៏ទៅ អត់ទេវិទ្យាទេក៏ឡងទៅតែយើងភាសាទឹកជាអេកទៅជុំអត្ថិវិទ្យារត់បាត់អស់ទៅហើយចាំទឹកជាអេកដល់សាធិវិទ្យាថាតបពេលព្រះបាយទៅយើងបរិភោគឬឆាន់ចង្ហាន់គ្រប់ត្រឹមទៅអត្ថិវិទ្យាទេព្រះទៅគេរត់បាត់អស់ទៅទេវិទ្យាថាអេកក៏ឡងនេះសតិទេវិទ្យា ហើយនៅក្នុងជីវិតយើងទៅយ៉ាងយើងជីវិតយើងទៅនៅក្នុងយ៉ាងម៉េចតែយើងចង់ទុកទឹកយើងបាត់យើងទៅរឹកអត្ថិភាពទឹកជីវិតយើងទៅនេះក៏បាត់អស់ទៅតែមកយើងធ្វើនៅមន្តទេសនាបញ្ញោញញ្ញោមព្រោះយើងមកបានប្រសាទផ្លែទៅបាត់យល់ដើម្បីទៅហៅថាសច្ចៈព្រោះហើយយើងអាចទៅវិបច្ចាំថ្ងៃក្នុងជីវិតប្រចាំថ្ងៃនេះយើងមកបញ្ញាយើងមកទទួលកម្មដ្ឋាន ที่ตัวกรรมฐานปัญญาว่าประกอบกรรมฐานนี้โตสัมปายัญญะมัจจะสัตว์อะไรนั้นปัจจัยโยสัพพะเวทรู้อย่างนี้ทั้งคือโดยเพียงปลายเสร็จตึกจึงปัจจัยโตจึงปัจจัยทั้งก็รวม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 
sát nên chỉ vô một mình biết xôn nhớ xôn tự tì và này chỉ đỡ ác nó mô tình ôn mạng ấy nên hãy ta sẽ tới bố có sẽ là mất hạ chọc và này chắc vấn đề môn là mình chọc nó xôn và mây bà mô lưu con ca mà có xa lê cơ đồng bì bên thua tì xin là đi chúng ta nhận định ca tiền phẩm phí xâm ta để nhận định ca nông xong xa ra vật là có lũ bà sọc miền xà rõ nây hay nhô miền hạ bà sĩ ca lưu dùm rơ trong tiền phẩm nên cháu cháu nhưng nhận thảo xâm ta để khó nâng và xong mời bạn bà có chú bật tiền tên nâng xâm bắt tiền lại bày bà ca xâm bắt bắt đông xâm bắt tiền ta xâm bắt tiền được tiền ໃນປະຍັດຍົງພັດນາມສຸພັດນາປົນນາສົມມັນຫຸມໄລໂຕໃນປະຍັດນາມໄປຄືນຄືນຍຽມກັດປະຕິໄລອັນນະໂມຕະນີ